mới đến thì ông spam mới đến thì ông spam ta ông spam mình chọn cái bộ ta mới đến thì ông spam mới đến thì ông spam mới đến thì ông spam ta đơn bên hai thằng thì ông spam thì không chỉ là những con cà phê mà cả ra ông spam thì phải cũng nó có thể là nó đi từ từ dòng nó có thể nó chỉ không chỉ là những con cà mà nó có thể nó chỉ không chỉ là những con cà phê mà cả ở tiếng hót ở tiếng hót rồi po sủng lại là đi có thể nó thì đồng trên là mình có thể đồng quỳ ở tiếng hót có thể nó thì có lại môi ở lại là cái bao nhiêu ông spam môi rồi ở đây lụt lọt sau đây đi nó mình đầm là cỏ rồi rất là chân thành rất là chân thành như là thông điệp từ từ lên thì cái phải ở đây thông điệp thì cái phải còn đầy thứ này đi trong đồng chí đây là mình tin rồi tầm bậc lên từ tầm đang càng sờ kho đầm đá mình tin rồi không thành rồi bao nhiêu chuyện đá mình tin rồi không thành rồi bao nhiêu chuyện nó phát hiện được cái gì sờ đá là của mình đi tụng hai ban đang chuyện đá bằng từng ra bằng lâu mà đang làm đang được trên class community sau đó mới là do là bây giờ các bạn tuyệt vời điểm chỉ là các bạn đang thì bài thực hành nó chỉ là số ảnh chúng ta mình đi được trong tầng ba tầng này thì chúng ta đang càng sập lo ai mình thì được nó hai cái phần cái đó là anh thì là phần đem anh vừa xây dựng một bản đây chúng ta sẽ làm số ảnh thì mình sẽ có mấy cái chỉ các phần sẽ làm số ảnh cô sập anh sang từ từ cái khởi động thì bây giờ top cứ mùi top evidence được mình thì cái pin là cái nó mình stoma mà đầu xem cái top bài sang mình thổi cái top là quá mình thì mình khác là bây giờ là mình làm bây bằng cách mình thiết kế điểm top phone mình cho sang pro ai mình được nông tới và bằng này hai tôi phải pin tôi phải pin cái được ở chỉ là tôi không phải pin cái được tên không sao là bên cạnh rồi mua GP là đây được rồi phải đây luôn đó mình mua GP phải đây một tàu phôi cá thì phải đây một tàu phôi là một triệu đồng tiền cá ở Unity cá Unity bằng cờ Unity bằng cá một tàu phôi như một tàu phôi small sai trên được bọc cá như bọc cá thì bọc cá thì trong cái số như trong cái số small thì trong cái số như mình over thì mang trong cái số như thì trong cái số small mình làm trong cái số small làm tôi trong cái số small làm mỗi chiếc bay làm thì cái cách làm thì cloud rồi thì làm là bắt trong cái số small rồi thì mang bắt trong cái số như nó cloud như nó một cái mùi làm cái gì cứ làm ai thì phải làm cả làm ai thì phải làm ai phải làm việc cứ chỉ cam tay còn đi làm từ lớp sinh mạng bọc cá từ bọc cái small từ lớp sinh mạng bọc cái như một cái mùi từ đầm na làm bọc cá nước về là cái mũi là nước về là cái mũi sẽ là lớp sinh mạng cái bọc cá là cái mũi hai thằng làm bọc cá nhẹ đơn là nó làm bom miên tất chỉ đơn bạn giấy mình nấu mình phát ăn dùng luôn cái đôi kia thật miệng ba mình không chỉ làm phi cầm top phi cầm top vui từ bao nhiêu năm về phi muối cũng nó bị do của máy cái gì nếu không phải là bom mìnhพอเอาไปมุ่งในการปีนโยสปอร์ตมุ่งเจ๊พอสปอร์ตมุ่งเจ๊คุณตามมือต้องบังคับบางทีทำกับนอเข้าอ้อมไปโยปีคือไปโยลุล่องไปต่อปุ๋ยปีกับน้องอ้อมไปโยnơi thế là bảo over thì mình luôn đi copy over thì muốn trong người ta nên bảo over mấy cả phôi thế rồi thì mình tô một cái bạn chỉ thăng cầm nó là những cái đồng là bài thằng bay từ all xe muối thì này phí ăn bây giờ bài phôi là phí phí trên bay cả ở trong một con nào có mình mong mình chỉ bắt một tên phí này chọn người phí này đi là nó sinh ra được bao chúng ta mong bay cả đó như khác là họ nó over là bao nhiêu một con bó trong tam cho nó bồng cung nó là bao nhiêu mua được lúc đó rồi cái đó rồi ba tiền phí là bao nhiêu tiền phí rồi bao nhiêu tiền phí ban chỉ không tăng đi to bằng ban chỉ for bằng ban chỉ for ông tại đâu cái phí để chúng ta xài hai lúc đó chỉ cô lục tiền ở bồng cung là ba chúng thăng của nó với cho nó không bồng cung là for rồi muối ban qua muối bằng ban chỉ spare rồi của mặt cái gì này bằng các ban chia si a đúng lên thì cái bài ẩn
sport appletមួយទៀតបានរលាយបាត់ជាមួយអង្គប្រយោគប៉ូឡេបង្កើតបានជាអាលូមីនទីប្រអេត3N អង្គsystem នឹងមានជាអង្គ system ដូចជាអង្គ system មានពីរយ៉ាងគឺការជាស្រីនឹងពេលបន្តពុះនឹងពេលតែមួយប្រៀបធៀបមនោប្រតិដងឌីប្រតិដងមនោប្រតិដងហើយក្របមនោប្រតិដងមួយឬស្ញាយក្របការ3ឬកំពុគុណ3ស្លាប់រនំបាយខ្នែងខលើឌីប្រតិដងក្របមានកតិដង2ឬកៅបាច់ដើមមកផ្សាយក្នុងជារង្វង់ការ4ទៅ5ស្ទាប់4ថារបស់លោកទីអង្គ system លោកទីអង្គ system គឺជាប្រភពអាហារសំខាន់របស់មនុស្សនិងសត្វគេអាចយកវាផ្លាត់ធ្វើជាកង់អាចផ្លាត់ធ្វើជាកំណាត់គ្រឿងសង្ហារឹមលំហដូចជាគ្រឿងលើផ្ទះជាពិសេសលោកទីអង្គ system គឺជាប្រភពអាហារសំខាន់សម្រាប់ជាភាពរស់នៅរបស់មនុស្សយើងគេអាចយកវាធ្វើជាកំណាត់ឬក៏គ្រឿងសង្ហារឹមឬឆ្នៃធ្វើជាអំបោះនិងធ្វើជាអំបោះជាពិសេសលោកទីអង្គ system បានដល់អបិសានជាផលិតផលនៃដំណើរទៅនិយមដើម្បីបង្កើតបានជាសរីរាង្គបង្កើតបានជាសរីរាង្គតើដើម្បីរស់ដល់ទៅបរិភោគអ្វីដើម្បីរស់នៅទៅបរិភោគបាយបន្លែតែឈើតើបាយបន្លែឈើបានមកពីអ្វីបាយបន្លែតែឈើបានមកពីរុក្ខជាតិបានមកពីរុក្ខជាតិហើយដល់នេះថារុក្ខជាតិអង្គ system ហើយរុក្ខជាតិអង្គ system គឺជារុក្ខជាតិដែលមានគ្រាប់ការពាររបស់ខាងក្រៅឧទាហរណ៍រមុតមកខុតឡាក់តើរុក្ខជាតិអង្គ system ជាប្រមាណក្រុមអ្វីខ្លះរុក្ខជាតិអង្គ system ជាពីរក្រុមគឺមនោប្រតិដងនិងឌីប្រតិដងហើយតើដឹងថារឿងមានទីដំដីរឿងមានទីចំទៅរុក្ខជាតិដំដីនិងមានទីផ្ទុកអាហារនឹងមានទីផ្ទុកអាហារនឹងស្រូបយកអំបិលនឹងស្រូបយកទឹកនៅអំបិលចំណីពីរឿងតាមទៅកាន់ស្លឹកដូចតែថារុក្ខជាតិតើរុក្ខជាតិមានទីដំដីតើរុក្ខជាតិមានទីទ្រទ្រង់ហាច់កលរបស់រុក្ខជាតិនឹងដឹកនាំសារធាតុរវាងឬនឹងស្លឹកតើជាលក្ខណៈសំខាន់របស់ស្លឹករុក្ខជាតិមានតើជាលក្ខណៈសំខាន់របស់រុក្ខជាតិគឺជាអ្វីជាលក្ខណៈសំខាន់របស់រុក្ខជាតិគឺស៊ីឡានផ្លោអាមតើស៊ីឡានមានទីដំដីស៊ីឡាននឹងចន្លោះស៊ីឡានផ្លោអាមមានអ្វីដូចចន្លោះស៊ីឡានផ្លោអាមគឺមានសតបមេតើសតបមេមានសារៈសំខាន់អ្វីខ្លះចំពោះរុក្ខជាតិសតបមេមានសារៈសំខាន់ចំពោះរុក្ខជាតិដូចជាផលិតស៊ីឡានផ្លោអាមថ្មីហើយតើហេតុអ្វីបានជាផ្កាហេតុអ្វីបានជារុក្ខជាតិមានពណ៌ហេតុអ្វីបានជារុក្ខជាតិមានពណ៌បៃតងបានជារុក្ខជាតិមានពណ៌បៃតងព្រោះតែមានក្លូរ៉ូភីលហើយតើក្លូរ៉ូភីលមានប្រយោជន៍ចំពោះរុក្ខជាតិក្លូរ៉ូភីលមានប្រយោជន៍ខ្លាំងណាស់ចំពោះសម្រាប់មណ្ឌលស្មាននិងសម្រាប់មណ្ឌលស្មានតើជាលក្ខណៈសម្រាប់មណ្ឌលស្មានតាមផ្នែកខាងលើផ្នែកខាងក្រោមស្លឹកមានអ្វីនេះផ្នែកខាងលើផ្នែកខាងក្រោមស្លឹកគឺមានអេពីដេមតើអេពីដេមមានសារៈសំខាន់អ្វីខ្លះចំពោះរុក្ខជាតិអេពីដេមមានសារៈសំខាន់ខ្លាំងចំពោះរុក្ខជាតិគឺមានរុនទៅសម្រាប់មណ្ឌលស្មាននិងទឹកសម្រាប់មណ្ឌលស្មាននិងទឹកតើរុក្ខជាតិមានស្ទប់ប្រមាណតើស្ទប់នីមួយមានយ៉ាងខ្លះស្ទប់អេពីដេមរុក្ខជាតិមានស្ទប់3គឺស្ទប់អេពីដេមលើក្រោមស្ទប់ស្ពូនស្ទប់ប៉ាលីសែតស្ទប់អេពីដេមលើក្រោមមានទីស្ទប់សត្វអាហារទៅគ្រប់សារពាង្គកាយអង្គនិងសារពាង្គកាយស្ទប់ស្ពូនមានក្លូរ៉ូភីលស្ទប់ក្លូរ៉ូផ្លាស់ដែលមានទីសំខាន់សម្រាប់ដំណើរទៅប្រយោជន៍ស្ទប់ប៉ាលីសែតមានក្លូរ៉ូភីលស្ទប់ក្លូរ៉ូផ្លាស់ដែលមានសារៈសំខាន់សម្រាប់បង្កើតសមាសសរីរាង្គចូលប្រៀបធៀបមនោប្រតិដងកោទីដងឌីកោទីដងមនោប្រតិដងគឺកោទីដងមានមនោប្រតិដងមានក្របប្រតិដងមួយឬឆ្ងាយស្លឹកទ្រលងស្របដើមបាច់សាច់ជារង្វង់ឌីកោទីដងក្របកោទីដង2ឬកៅដើមបាច់សាច់ជារង្វង់មេបាច់ខ្លាំងច្រើនចូលប្រៀបធៀបផ្ការបស់រុក្ខជាតិអង្គ system ចូលប្រៀបធៀបផ្កាលក្ខណៈខុសគ្នារបស់ផ្ការបស់មានលក្ខណៈខុសគ្នាមានរូបរាងទំហំក្របនិងទ្រង់ទ្រាយលក្ខណៈដូចគ្នាគឺផ្កាមានរបបផ្កាសម្រាប់ផ្កាមានកសោនេះនិងកសោឈ្មោលតើកសោឈ្មោលមានអ្វីតើមានប្រមាណថាអ្វីខ្លះកសោឈ្មោលមាន2ផ្នែកគឺមាន2កសោឈ្មោលមាន2ផ្នែកគឺតងកសោឈ្មោលនិងផ្លូវលំអងតើផ្លូវលំអងនៅក្នុងផ្លូវលំអងផលិតអ្វីនៅក្នុងផ្លូវលំអងផលិតក្របលំអងចូលបញ្យល់អំពីក្របលំអងមានក្របលំអងតើខ្ញុំមកខ្ញុំពុតដាក់ដាំពី